సిటీలో ఎంత హడావిడి ఉన్నా నా మనసు మాత్రం విలేజ్లో ఉండి కోడిపిల్లల దగ్గరే ఉంటుంది. మార్నింగ్ ప్రశాంతంగా కోడిపిల్లలకు ఫీడ్ ఇస్తూ, ఇంట్లో కుక్క పిల్లలున్నా ఆవులున్నా వాటికి ఫుడ్ పెడుతూ మార్నింగ్ డే అనేది ప్రశాంతంగా స్టార్ట్ అవుతుంది. ఎన్ని టెన్షన్స్ ఉన్నా కూడా నేచర్లో జీవించడం ఎంత హ్యాపీనో ఈ కోడిపిల్లని చూస్తుంటే తెలుస్తుంది కదా. నేనైతే ఎక్కువ విలేజ్ లైఫ్ని లైక్ చేస్తాను. మీరు విలేజ్ లైఫ్ని లైక్ చేస్తారా, సిటీ లైఫ్ని ఎక్కువ లైక్ చేస్తారా? కామెంట్ చేయండి. అదిదా మ్యాటర్.